아리야! 일어나! 학교 가야지. 지금 몇 시인데 계속 이렇게 뒤집어 자고 있는 거야. 빨리 일어나. 혼내야지. 그래. 혼내는 걸로요? 어려운데 오늘? 아리야 인나라 지금 시간이 몇 시인데 퍽 뒤집어 자고 있노? 일 안 가나? 니 그렇게 해가지고 돈 벌어가지고 어디다 쓰네 종영이 만나야 된다 아이가? 일어나. 그만 자. 학교 가자. 출근 안 할 거야? 종영이 배고픈데. 네. 아리야! 일어나! 학교 가야지. 지금 몇 시인데 계속 이렇게 뒤집어 자고 있는 거야. 빨리 일어나. 혼내야지. 그래. 혼내는 걸로요? 어려운데 오늘? 아리야 인나라 지금 시간이 몇 시인데 퍽 뒤집어 자고 있노? 일 안 가나? 니 그렇게 해가지고 돈 벌어가지고 어디다 쓰네 종영이 만나야 된다 아이가? 일어나. 그만 자. 학교 가자. 출근 안 할 거야?